네, 이처럼 전국적으로 맹추위가 이어진 가운데 특히 강원도 기온은 영하 20도 아래로 떨어지며 최강 한파가 맹위를 떨쳤습니다. 또 제주에선 대설특보 속에 산간도로가 통제됐고 강풍 피해도 잇따랐습니다. 계속해서 이유진 기자입니다. 강원도 최북단 철원을 가로지르는 한탄강. 살을 내는 강추위 속에 강 표면이 얼어붙기 시작했습니다. 3m 높이 폭포에서 떨어지는 물줄기는 바위 곳곳에 얼음을 만들었습니다. 이곳은 평소 관광객들이 많이 찾는 곳인데요. 매서운 추위 탓에 관광객들의 발걸음이 뚝 끊겼습니다. 손님들로 북적여야 할 5일장은 인적이 끊겨 한산합니다. 찬바람을 막으려고 가게마다 비닐을 둘러쳤고 상인들은 난로 주위에 모여 연신 손을 비비지만 한기는 좀처럼 가시지 않습니다. 반죽이 어니까 이걸 다 쳐놓고 난로 피워놓고 해야 반죽이 안 얼어서 안 그러면 저 아저씨 어깨가 나가요. 반죽 너무 딱딱해지니까. 오늘 화천 광덕산이 영하 22.7도, 철원 임남이 영하 22.3도까지 떨어지고 체감온도는 영하 30도를 밑돌면서 강원 전역이 최강 한파에 꽁꽁 얼어붙었습니다. 대설특보가 발효된 제주에선 한라산에 10cm가량 눈이 쌓이면서 산간도로 곳곳이 통제됐습니다. 천백고지에 오려고 왔는데 지금 눈이 너무 많이 와서 여기 통제가 되어 있어서 못 올라가고 있는 상황이에요. 근데 지금 이렇게 눈 내리는 것만 봐도 너무 기분 좋아요. 또 순간 최대 풍속이 초속 22m에 달하는 강풍이 몰아치면서 담벼락이 무너지고 가로수가 쓰러지는 등 피해가 잇따랐습니다. KBS 뉴스 이유진입니다.